입소 세탁기 에러코드 7번에 대한 조치법을 알려드리겠습니다. 에러코드 7번은 도어 잠금 장치에 문제가 생겼을 경우에 나타나는 에러입니다. 세탁기의 도어가 잘 잠기는지 확인해 주십시오. 전원을 껐다 킨 후에도 같은 문제가 반복된다면 도어록의 교체가 필요할 수 있습니다. 네이버 대빨전 카페에서 자세한 내용을 확인해 주십시오. 또는 대빨전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨전 카페를 이용해 주십시오.